ของบ้านงิ้วก็บ่ทันได้แล้ว อันนี้บ้านอันนั้นเด้อ บ้านตาลนะแม่ตู้ บ้านตาล เพิ่นปูกระเบื้อง ปูกระเบื้อง บ้านตาล ตาล ปูทางวัดศรีสะเกษ วัดสะเกษ แม่นศรีสะเกษ วัดสะเกษ บ้านตาลใหม่ เออ วัดใหม่บ้านตาล วัดสะเกษ ปกติก็บ่ได้มาฮอดมาถึงเนี่ย เพิ่นมาฮอดเฮาก็ถือว่าเพิ่นอยากให้เฮาเฮ็ดบุญนำติ เออ นำแม่ฝน แม่ฝนเอา บ่เอาดอก เดี๋ยวมื้อรุ่นจั่งเอาใส่ มื้อรุ่นจั่งเอาใส่ มันมีบ้านอันนั้นอยู่ มีบ้านงิ้วอยู่ ยังอยู่ วางนั่นล่ะ แม่ฝนก็เอาให้ลาวเมือโลด ให้ลาวไปแบ่งกัน แบ่งกันบ้านอันนั้น เมื่อวานโทรละโขงไปหาเพิ่น หากรรมการ นึกว่าไปไส พุ้นน่ะ เพิ่นไป พากันไปรักษาความสงบอยู่บ้านโพนงามมาได้แท้ เฉพาะเพิ่นบ่เห็นเพิ่น นั่นอีกบ่กี่ นั่นนี่ ส่ำเดือนหนึ่งไปบัด นับไปเลย ของเฮาเนี่ย บุญบ้านช่างแป้นอีกเดือนหนึ่ง ตีไปโลดเดือนหนึ่งเนี่ย เออ เจ้า แต่ว่ามื้อนี้ก็สิได้ไปเทศน์บ้านโพนงามให้หลวงตาลาว เพิ่น หลวงตาฉันข้าวแล้ว ก็สิได้ไปเทศน์บ้านโพนงาม เพิ่นไปเทศน์กัณฑ์ทัณฑ์กัณฑ์กับมลประเวศ กัณฑ์ที่ 3 กับกัณฑ์ที่ 4 ฟังดีๆ เด้ บ่แม่นกัณฑ์ที่ 3 กับกัณฑ์ที่ 10 เด้ ตาสุภาพ สิเร่งๆ เข่งๆ เขาจักหน่อย เขาเจ้าก็ได้ เอา ผมสิไปบ้านปู๊น ลงแล้วก็ไปบ้าน ไปบ้านคำไชยวาน หากินไกลจังเลย ไปอยู่บ่ล่ะ แม่ออกสิไปนำอยู่บ่ หืม ไปอยู่บ่ ยายเพ็ง ยายเสี้ยน ไปเบิ่งบ้านเขาเจ้าบ่ ว่านั่นแม่นนั่น ว่าพระครูสู้ กับพระครูนั่น อันพระครูสู้แม่นนั่นบุญผะเหวดกับสิพาลูกน้องสวดพุทธาภิเษก เอาภิเษกหยังอีก ก็เลยว่า อภิเษกกันอีหยัง อันพระ อันหยังกะ เขาเอิ้นท้าวเวสสุวรรณ แผ่นละบาทเด้อ ท้าวเวสสุวรรณ บ่แม่นแผ่นละบาทนะ มันก็ลองนี่ล่ะว่า เห็นผู้หนึ่งเฮ็ดแล้วก็ผู้หนึ่งนั่นก็คิดนั่นแหละ คิดอยากเฮ็ดนั่นแหละ นั่งถือกระบองเฮ็ด ยิงแขวแกกแซกนี่น่ะ เออ ไปไหว้ไปนั่น